모카야 수박 모카수박 수박 먹을까? 모카수박 좋아요? 수박 좋아? 모카수박 좋아요? 수박 먹고싶어요? 먹고싶어? 응 알았어 수박 좋아요 아휴 다 먹었네? 다 먹었네? 없잖아 없는데 이거 없는건데? 다 먹은건데? 없는데 그거 먹는거 아니야 모카야 없잖아 멜론이야 뭐야 멜론이야 수박이야 뭐야 이거 또 먹을거야 또? 또 먹고싶어요? 또? 수박 또 먹고싶어 응? 또 먹고싶어요? 먹고싶어요 수박 좋아요 엄마 먹을까? 엄마 맛있어 아아아아앙 아아아아아앙 엄마 먹으라고 안 했는데? 응 흠 귀 이제 없네? 뭐가 없네? 없잖아 이건 없는 거야 없잖아 이거 다 먹었네 끝 끝 수박 끝 다 먹었다 모카야 수박? 모카 수박? 수박 먹을까? 앉아 엄마 수박 없는데? 없네 잘못 들었어? 어? 모카야 할배 수박 먹나? 할배? 수박, 할배 흐흐흐 금요일에 다음 영상에서 만나요.